నల్గొండ జిల్లా సాలిగౌరారం మండలంలోని వంగమర్తి ఇసుక రీచ్ లో రవాణా తరలింపుల వివాదం ఇంకా సద్దుమణగలేదు. సమీప గ్రామాలకు చెందిన సుమారు 250 నుంచి 300 మంది ట్రాక్టర్ యజమానులు ఈరోజు జాతీయ రహదారిపై ధర్నాకు దిగుతూ తమకు న్యాయం చేయాలని డిమాండ్ చేశారు. ఇసుక రవాణా సమస్యలతో తాము తీవ్ర ఆర్థిక ఇబ్బందులు ఎదుర్కొంటున్నామని, అప్పుల పాలు కాకుండా చర్యలు తీసుకోవాలని కలెక్టర్ ఆర్డీఓలను కోరారు. దాదాపు గంట సేపు ధర్నా కొనసాగిన అనంతరం ఎస్ఐ జోక్యం చేసుకుని ట్రాక్టర్ యజమానులకు తగిన న్యాయం జరిగేలా చర్యలు తీసుకుంటామని హామీ ఇవ్వడంతో వారు ధర్నాను విరమించారు. కలెక్టర్ గారు మాకు న్యాయం చేయాలి. కలెక్టర్ గారు కలెక్టర్ గారు కలెక్టర్ గారు గారు ఐలింగేడి గారు ఐలింగేడి గారు ఆర్డీఓ గారు ఆర్డీఓ గారు వంగమర్తి రీచ్ వెంటనే